일단은 제가 일단은 묵심세월이라는 곡 아시죠? 왜냐면 제가 미스터트롯 걸어낼 때 제가 여기 탑세븐 자리에 있기에 묵심세월이라는 곡이 저에게 있어서 되게 큰 힘이 되었던 곡인데 묵심세월이라는 곡 가사가 되게 좋아요 그래서 저희 팬분들 뿐만 아니라 괴산문민 여러분이 계시니까 라이브로 짤막하게 1절만 한번 불러볼게요 괜찮죠 여러분? 이게 가사가 되게 좋잖아요 오시만 세월아 내 인종만 세월아 너는 어찌 그리도 빠르니 널 따라 가려니 이젠 힘이 들고 우리 우리 잠시 쉬어다 가자 야리 꾸준 세월아 면덕쟁이 세월아 나 어릴 땐 그리도 됐더니 순간 한 세상 한 맘 보고 왔는데 어서 따라 어서 따라 하우라는 세월 나는 시험시험 심연할테나 허리 한번 줄 펴고 좋은 사람 들고 놀다 갈테니 제발 나 좀 두고 가버라 이런 노래에요 가사가 참 좋죠?